드럼 세탁기의 그 원형 통이에요. 이걸 갖다 재단해서 이제 이 구멍만 내고 이쪽으로 불 피우는 그 장작불 피우는 불통을 만들어 볼게요. 장작불 피우는 불통. 잘라내야겠죠? 이제 다이를 여기다 꽂고
됐습니다. 이렇게 굴리고 다니며 뗄 수 있고요. 바퀴를 달아서 끌고 다니면서 할 수 있잖아요. 네, 좋죠? 여기 밑에는 많이 이렇게 많이 뚫지 않았어요. 너무 많이 뚫으면 안 돼요. 이 정도 하면 딱 좋을 것 같아요. 네. 지금 장작불 이렇게 떼고 있는 이거는 그 드럼 세탁기 있죠. 이렇게 보면 드럼 세탁기에 안에 그 동그란 통이에요. 원형 통. 그거를 드럼 세탁기를 못 쓰는 거를 미리 분해해서 통만 빼가지고 그 통만 지금 만들었어요. 통으로 가지고 이렇게 뺄 수 있게 만들었어요. 이게 굴러다니거든요. 이렇게 움직일 수 있게 해놨어요. 그래서 가지고 다니면서 어느 곳이든 이렇게 뗄 수 있게 모닥불을 이렇게 피울 수 있게 해놨어요. 그래서 드럼통을 이 드럼 세탁기 통을 진즉 갖다 놨죠. 근데 시간이 없어서 못 하다가 오늘 좀 일찍 와서 했어요. 그리고 좋네요. 이렇게 하니까 땅에다 이렇게 하는 것보다 또 이렇게 앉아서 이 연소도 잘 되고요. 또 끓음 같은 것도 별로 없잖아. 이게 이제 여기에 그 고무가 붙어 있었어요. 플라스틱이. 그게 타면서 약간 조금 이제 끓음이 났지. 다른 거는 뭐 괜찮을 것 같습니다. 어제 저녁에 내려와서 준비하고 뭐 조명 여기다 비치고 뭐 이것저것 막 노트북 가져오고 뭐 패블릿 PC 가져오고 해가지고 여기서 상당한 시간이 걸리더라고요. 그래서 이렇게 준비를 해봤고요. 어제 저녁에 이렇게 핸드폰을 하니까 이 녹음이 제대로 안 되더라고요. 멀리 이렇게 이 핸드폰 그 촬영이 멀리서 되니까 목소리가 제대로 안 담겼어요. 그래서 다음 주에는 캠코더로 노트북으로 연결해서 해볼게요. 네, 깔끔하지가 않았어요. 자, 이거는 이제 어제 저녁에도 설명드렸듯이 드럼 세탁기 그 가운데 통입니다. 통. 이렇게 빙글빙글 돌아가는 통이에요. 여기다 이제 빨래 넣고. 그래서 이거를 제가 망가진 걸 하나 가지고 있었는데 이걸 이렇게 해서 장작불을 여기다 펴보니까 아주 좋던데요. 네. 이걸 또 끌고 다닐 수 있어요. 이렇게. 네, 움직이게 바퀴를 달았습니다. 이렇게. 바퀴를 달았고요. 아무 곳이나 움직일 수 있게 해놨어요. 네, 이렇게 바퀴를 달았어요.